ถ้าเรื่องไร้ลาของหอมนะ หื้อนะลดเก๊ากื้นนะ ลงมาจากตุสิดางามนะเลิศนะ แล้วเปื้อจักไหว้พระเกศแก้วและเจดีย์ รุ่งเรืองด้วยรัศมีเหลืองหลากเหลื่อมนะ มามาบหลายปันต๋า ต๋าวหลายปันตั๋ว ต๋าวัตติงามสายสวรรค์หลายหลายหมื่นโยชน์ ห้อมนาโลดโสด ห้อมนาโลดโสดสุกันนา ด้วยกันนันทะจวนจันทร์ ลดเหล้าหอมตั๋วเต้าเตียขา จึงเสด็จลงมา เลิศอันแล้วสู่ข่วงแก้วมณี ด้วยปกติสี่องค์อาจบ่มีภัยเปียบได้เตียมนา ตัน คือดังพระจันทร์เป่งในวัน 15 ค่ำ อาศัยส่องปั๊มนา ปอต๋าอันมีหมู่ดาวตังหลาย หากแวดล้อมเป๋นบริวารปันดังสลีต๋นอาคารเลิศนั้นแล้ว คือเมตต๋า เมตไตยะเจ้าโพธิสัตว์จักปู๋จา ยังพระเกศแก้ว ไหว้ติสสะตังแปดแล้ว ดูสม แล้วก็ไปนั่งอยู่หนวันออกแห่งพระเจดีย์เมื่อนั้นแลอันนา เตนะวุตตัง เหตุดังอัน อันว่ากถาปันธนาอันนี้อาจ๋ารย์เจ้าแสง กล่าวหื้อฮู้ข่าวบุญสมภารแห่งต้านไท้หน่อโพธิสัตว์นา อันจักมาตรัสเป๋นพระไปหน้าก็มีแล ตะตา ตะตา เมื่อนั้น อันว่าศรีอริยเมตไตรก็ อริยเมตไตรถามตุ๊ก ตุ๊กเตศน์ไว้ ปัททักขิณา พระเกศแก้วจุลา พระเกศแก้วจุลา ฝูงเตวดา จ้อยโจทย์ได้แสนโกฏิเป๋นบริวารมา ต๋ามหลังและก่อนหน้า ดูรุ่งเรืองลายแห่งงาม ศรีอริยเมตไตรโพธิสัตว์เจ้า ดูงามนาเตี้ยงเต้า ต๋ามก๋างแห่งหมู่สาวสวรรค์ คือดั่งพระจันทร์เปล่งในวัน 15 ค่ำ อันดูงามในหมู่ดาวนักขัตฤกษ์ นักขัตฤกษ์ ตี้ปะกะวะลา ดั่งรัศมีงามนา ก๋าย รัศมีงามนา ก๋ายเกิดแห่งนางฟ้า นางฟ้าเลิศสาวสวรรค์ ใสส่องแจ้งตุ๊กแห่งห้องตาวติงสาสวรรค์ก็มีแลนา เตวราจา เมื่อนั้นมหาเตปะมาลัยเถรเจ้าหันหน่อเนาโพธิสัตว์กับตังหมู่เตวดาหลายแสนโกฏิ หลายแสนโกฏิ อันเสด็จลงมาก็จึงถามเซิ่งเต้าอินตาว่า ดูรา มหาราชา อันว่าเตวบุตรต๋นนั้นโสดดู ดูจ้อยโจทย์สีใส จักว่าเป๋นอริยเมตไตรและหรือบ่ใจ้ อันจา พญาอินทร์ขานว่า อามะอาคา อามะอาคา แด่เจ้ากูต๋นทรงศีลใสวิเศษ อันว่าเตวบุตรต๋นนั้นโสดคือ หากอันได้อริยเมตไตรโพธิสัตว์เจ้าแลนา เตวราชา ดูราอันนา ดูราอินตาเจ้าฟ้า อันว่าเตวบุตรอันมาก่อนนานา เมตไตรยะ อันมีรัศมีใส ใส ใสส่อง ทรงผ้าผ่อนผืนขาว ก่อน ก็ผ่อนเปล่าล้ำเลิศ เขาได้เกิดเมืองคน ใจ๋กุศลหลายล้ำ บริสุทธิ์ กั๋นว่าเถิงวรรณศีล กระตำบ่หลาก เป๋นต้นว่าหื้อตานา เศษอัตตะวัตถา คือผ้าผืนคานขาว ยืนดอกไม้ สิ่งจวนจันทร์ขาวหลายหลาก หื้อตานมากตุ๊กคน แก่พระต๋นเก่า ตังฝูงเจ้า เจ้าหมู่ทรงศีลด้วย จินบุญมาก กั๋นจุติจากเมืองคน ก็ได้เอาต๋นมาเกิดเมืองบนสวรรค์ฟากฟ้า และเตียวมาก่อนนั้นนา อริยเมตไตร บัดนี้อันแลนา เถโร อันว่ามหาเถรเจ้าได้ยินกำนะ พญาอินตากล่าวแก่ ด้วยกำนะดีแต๊ บ่สังกาสรรเสริญบุญกิริยาแห่งนางฟ้า จึงถามเจ้าอาลาเตปปะ เตปปะ กะอัน เตปปะ นากัณณวาสนาดังนี้ ดูราเต้าเตวราชา อันว่านางฟ้าตังหลายย้ายอยู่กา อยู่เก่า กืน อยู่เก่ากืนแห่งพระหน่อเนาเมตไตร มีผิวเหลืองใสจ้อน เหลืองใสจะจ้อน ด้วยผ้าทิพย์อ่อนเหลืองงาม อาภรณ์ต๋ามใจ๊น้อยมี ตัง มีตังสร้อยสังวาลละ อันว่าข้าเขาอันได้เกิดเมืองคนเมื่อก่อนได้กระตำกุศลดังลือจา สักโกตาสิง สักโกตาสัง ตี้นั้น ตี้นี้ อินตาจักกล่าวบุญกุศลแห่งเตวดาฝูงนั้นนา จึงกล่าวว่าดังนี้ ภันเต ข้าแห่งมหาเถระเจ้า อันว่านางฟ้าตังหลายฝูงนั้น เกิดในมนุษย์โลก เมืองคนเมื่อก่อน เตียนย่อมหื้อผ้าผ่อนของเหลือง มีผ้าจีวระอันเป๋นผ้าแห่งเจ้า เจ้าใสบ่เศร้าเหลืองดี ย่อมหื้อตานบ่ขาด มีใจ๋ใสสะอาด ใสสะอาดนะ ตานกุศล ตานข้าว ตังข้าวน้ำโภชนะอาหารนา เหลืองอันดี หื้อตานแก่พระมุนีอยู่ พระมุนีอยู่เก่า ตังเจ้า เจ้าหมู่ทรงศีลด้วยผละบุญ เพื่อผละบุญ เพื่อสร้างตุ๊ก เพื่อสร้างตุ๊กเมื่ออันเหนือ ตุ๊ก มีตังผ้าผ่อนของเหลือง มีผ้าจีวระนะ อันเป๋นผ้าแห่งเจ้า เก่าใสบ่เศร้าเหลืองดี หอนหื้อตานนาบ่ขาด มีใจ๋ใสสะอาด ตังกุศล ตังข้าวน้ำโภชนะอาหาร เหลืองดี หื้อตานนาแก่พระมุนีอยู่ เก้าตังเจ้า เจ้าหมู่ทรงศีล ด้วยผละบุญ เพื่อสร้างตัง เพื่อสร้างตุ๊กเมื่ออ่างเนืองนอน มี อ่อน มีตังอ่อนเนืองนอน มีผิวเหลือง สอนมา มา ก็เปื้อบุญอันนั้นหากนำมาแลนา เถโร อันว่า ส่วนว่ามหาเถรนะ เตปปะมาลัยเถรนะเจ้าหากได้ยินกำนะแห่งท้าวราชอินตาสรรเสริญบุญนะ กิริยาแห่งนางฟ้าจึงถามไปนาเซิ่งขุนอินทร์นา ว่าดูรามหาราชะ อันว่านางฟ้าตังหลายฝูงนั้นได้มีรัศมี รัศมีแดงดีจะจ้อน อาภรณ์แห่ง อาภรณ์แดงแสงสะอาดในบุพพชาติเมือง อยู่บุพพชาติเมืองคนเขาได้ เขาได้สร้างกุศลดังลือจา สักโก อันว่าเต้าขุนอินทร์จักสำแดงว่าไว้ อันเตปไทยได้กระตำมา ก็กล่าวว่าดังนี้ ภันเต ข้าแด่เจ้ากู อันว่านางฟ้าตังฝูง ตังหลายฝูงนั้น เขาได้เกิดมา เขาได้เกิดกำเนิดหันนาเมือง กำเนิดหันนาเมืองคน ใจ๋เป๋นกุศลศรัทธา เต๊อะ ฮักษาอุโปสถ เมื่อวันศีล เป๋น เมื่อวันศีลเป๋นอจิณณมัน เตียนย่อมบ่บิดเบี่ยง สันใด หื้อดอกไม้ปู๋จา แล้วนั่งเอาไว้ในตี้ไก๋ พระถวายและสรณคมสามสิ่ง ตั้งใจ๋ไว้ ยิ่งเป๋น ตั้งใจ๋ไว้ยิ่งและปู๋จา ผิวโสภา เรืองใสสะอาดมา มาด้านซ้าย ราชเมตไตรโยสัต เมตไตรโย โพธิสัตว์ บัดนี้แลนา เถโร อันว่ามหาเถรเจ้า เถรเจ้า ฟังข่าวอินตาเจ้าฟ้ากล่าว ยอกูณสรรเสริญบุญกิริยา ก็ไวจึงจักถามเซิ่ง อินตาต๋นผันแผ้ว หื้อเป๋นตี้แล้วแจ้งแก่ใจ๋ จึงผาสไลว่า ดูรามหาราช อันว่านางฟ้าหยาดยาย มาต๋ามแห่งตาวราชเมตไตร มีรัศมีใส จะจ้อนด้วยผ้าผ่อนผืนเดียว ก็มาอื่นเดียว งามยิ่ง เขาได้สร้างสิ่งอันใดนั้นจา สักโก อันว่าอินตาธิราช จักได้ จักโอกาสกล่าววัตถะยังบุญกิริยา แห่งนางฟ้า ก็กล่าวว่าดังนี้ ภันเต ข้าแด่มหาราชเจ้า อันว่านางฟ้าสาวสวรรค์ใน ในกาละเมื่อก่อนนั้นได้เกิดเมืองคน ใจ๋กุศลบ่ ใจ๋กุศลบ่โหด รักษาศีล สดบทสาหมด สดใสและมีใจ๋ มีใจ๋ฟังธรรมอันยื่นหื้อดอกไม้ สิ่งปู๋จาเครื่องอะไร ลาหอมหื่น เป๋นตี้จื้นยินดี ยังปารมีอันต๋นได้สร้างบ่หอนม้างหาย สูญสม ปันบุญ อันสมปันบุญตานเมื่อนา ลวดได้เกิดฟากฟ้าเมืองบน และนา เถโร อันว่ามหาเถระเจ้าต๋น องอาจได้ยินกำเต้าราชนา ถวายสารยังบุญสมปาน บุญสมปานแห่งนางฟ้า แล้วจึงถามเซิ่งเต้าต๋นแก้วอินตาว่าดังนี้ และดูรามหาราชา อันว่าเจ้าราชเมตไตร ได้เสวยสัมปติในฟากฟ้า ได้กระตำกุศลในแหล่งลา เมื่อใดจา สักโก ส่วนว่าพญาอินตาจักกล่าวพรรณนาด้วยสังเขปบุญอริยเมตไตร ด้วยอุปมาในฟากฟ้า อันนึ่งจื้อว่า อันนึ่งจื้อว่า จุติอาคาม น้ำภาคสา น้ำฟากสากร อันนึ่งคือว่า ถือว่าต้านสารตั๋วเสียดาและ จักขึ้นสู่ดอยตี้สูง ตี้สูง ปราศจากปุคคละผู้อื่นนะ ขึ้นนั่งอยู่ตี้ ขึ้นนั่งอยู่และตี้นั้นนา อินตาจักกล่าวยังพญาแห่งต๋นว่า อันว่าโพธิสัตว์เจ้า อินตาจักกล่าวพรรณนาด้วยสังเขปบุญนา อริยเมตไตร กับอุปมาในฟากฟ้าอันนึ่ง คือว่าจุติอาคามน้ำภาคสากร อันนึ่งคือว่าต้านสารตั้งตั๋วเสียตา และจักขึ้นสู่ดอยตี้สูง จักขึ้นสู่ดอยตี้สูง และปราศจากปุคคละผู้ยิน นั่งอยู่ และตี้นั้น อยู่ตี้นั้น และกล่าวว่า พญาแห่งต๋นและว่า อันว่าโพธิสัตว์เจ้า สร้างอาศรม อาศรมต๋นมา นานาเหลือขนาด ต๋นสักสว่าแต่ ปัญญา มีจื้อว่าสัตถาธิกะ ก่อความติกะ ก่อกว้าง ต๋นนึ่งจื้อว่าอริยะ คือ อันสร้างพญาปารมี 30 ตั๊ดนั้น และมหา 10 ตั๊ดมาหลายจาตินา ป้ำเป็งมากบัวละมวล อันนึ่ง จานะปาละ เป็งมากบัวละมวล อันนึ่งตานะปารมี คือปารมีควรจ่ายจริงหื้อด้วยง่ายและตานด้วยง่ายเป๋นตาน อันนึ่งศีลปารมีญาณบ่ม้าง อันนึ่งเนกขัมมะปารมี ออกบวชสร้างกระตำมา อันนึ่งบุญปาบุญนึ่ง อันนึ่งบุญญาปารมี ได้สา สารุปารมีใจ๋ อันนึ่งวิริยะปารมี บ่หื้อคลาดจากภัย จากพยา อันนึ่งขันติปารมี อดเสียยังกำเกียด อันนึ่งสัจจะปารมี กล่าวกำสัตย์ดีบ่ขาด อันนึ่งอธิฏฐานปารมี มี ทิศละมีอันนึ่ง สิทธา ฐานะ มันเตี้ยง บ่บิดเบี่ยง สันใด อันนึ่ง เมตตาปารมี สืบสร้างใจ๋ ฮู้กำ เมตตาปารมี สืบสร้างใจ๋ แผ่กว้าง เมตตาสัตว์ อันนึ่ง เมตตาปารมี ปารมี สมัตสัตว์ อยู่จะกว้าย บ่ยินร้ายและยินดี เป๋นศีลอันดี บ่โหด อัน อ่านได้สูตร และเป๋น และปารมีงาม ละมีงาม ปารมีงาม อันล้ำเลิศ อันได้หื้อลูกแก้ว เกิดเป๋นตาน อุเปกขาปารมีญาณ อันประเสริฐ หัวใจ๋เลิศ และหัวใจ๋เลิศ และแขนขาวตัง ตัง ตัง ตัน ตัง โอ ตัง และ ตัง อัตตา และจิ๊นเนื้อ บ่หลักเฟืออาลัย พราหมณ์ อันว่าปารมีธรรมตังหลาย คือจีวิตอันต๋าย จีวิตอันต๋าย ต่าง ต่างต้านและอันนั้น อันใดและ เป๋นสามก้อม ก็งามใสสะอาด ฝู สะอาด ฝูงเต๊อะจาติเจ้า หมื่นโพธิสัตว์ย่อม โพธิสัตว์ย่อมหอม รับ หอมมารับ กระตำปารมีมามาก บ่หื้อขาดในบุพพจาติ ข้าวไก่ อเนกะอติ อเนกะอติ อเลก บ่อเลก สังขยา ล้ำโพธิสัตว์เหลือขนาด ส่วนอันว่าวิริยะ สวาท สร้างแควนนาน คืออริยเมตไตร ต๋นใจ๋ใสจื้นจ้อย จื้นจ้อยโจทย์นะ อินตาลุแจ้งโสตจักไขสาร จริงจักกล่าวเป๋นต๋ำนาน คาถาว่าดังนี้ ภันเต ข้าแด่ มหาเตพปะมาลายเถรเจ้า ส่วนว่าอริยเมตไตรต๋นนา วิเศษและสร้างพระเปชสมภารมาเมินนาน ใจ๊น้อยนับ ถี่ถ้อยกุศลเป๋นพระต๋นประเสริฐล้ำเลิศกว่าโลกา บ่อาจจักสังขยานับอันใด บุญแห่งตานไท้ตังมวลแลนา เอกะ เอกะเต ข้าก็ เต้าจักกิตตนาว่าไว้ต๋ามเอกเทศและอุปมาดังกาลาจักข้ามสู่ฝ่ายน้ำสมุทรสาครนั้นแล อันนึ่งคือว่าดังจ๊างสารตั๋วเสียต๋า อันจักขึ้นไปสู่ดอยตี้สูงและปราสาท คนผู้จักขึ้นนั้นบ่ได้และตถา ก็ป้ำเป๋นดังอริยเมตไตร ต๋นสืบสร้างปัญญา ก่อกว้างวินาศหาประมาณบ่ได้ บุญต้านไท้หลายประก๋าน ป้ำเป๋งสมปานบ่โหดใน ในกัปอันนับบ่ได้ โสดหลาย อันปารมีธรรมต้านสร้างบ่หอนล้างอันดีหลี จื้อว่าโพธิสัตว์เจ้ามี 30 มา มีสามจ๋ำพวก ต๋นนึ่งจื้อว่าวิริยะธิกะ ด้วยขนาดสร้างสมปานมาบ่โหดนา หกโสด อสงไขยได้แสนมหากัปไปนา นานนานรีบจ้า นานรีบซ้ำพยายามนะ ป้ำเป๋งปารมีธรรมนะ ก็ว่ามีธรรมอันประเสริฐอันนาล้ำเลิศ อันนาล้ำเลิศนา โล โลกาโก ต๋นนึ่งจื้อว่าสัทธาธิอากะ อันยินหากสร้างศีลปารมีสมปันดี ก่อกว้างก้อยอยู่สร้างข้าว อยู่สร้างข้าวไก่ได้ส่งขายปายแสน อันนึ่ง ปายแสนนาธรรมนาตังหลายมวล มากเต๋มตุ๊ก เต๋มตุ๊ก ตุ๊กภาคบัวละมวล เป๋นพระควรสอนโลก ได้จื้อว่าโมกขะอัน โมกขะเนรปานและอนาเอโก ปัญญาธิกะ ปัญญาธิกะเกโล จาติจื้อเผ่าปัณวงศา หากป้ำเป็งใจ๋จอด ปารมีแก้วรอดนา ตุ๊กอันป้ำเป็งมา ลบแห่ง มาลบแหล่งโสตน มากเต๋มตุ๊กภาคบัวละมวล เป๋นพระคุณสอนโลก ด้วยจื้อว่า โมกขะ โมกขะเน ละปานนาและนา เอโกปัญญาธิกะ เนโล เกโล จาติเจื้อเผ่าปัณวงศาแห่ง ปัณวงศา หากป้ำเป็งมาใจ๋จอด ปารมีแก้วรอดนา จุ อุอานะ คือว่าป้ำเป็งมา เอาละ วันนี้ก็คิดว่าได้เวลาแล้วนะ คือว่ามันยังอีก 5 นาทีเนาะ ยังจะหมดเวลา แต่ว่าอันนี้เนี่ย ฮู้สึกว่ามัน ไอ้ธรรมอันนี้มันก็บ่เกยได้นั้นนะ บ่เกยได้เอามา มันเป๋นธรรมปื้นเมือง อันนี้จะว่าเป๋นปารมีอย่างใดเนี่ย ก๋านสร้างปารมีเนี่ย ก๋านอบรมปารมี ก๋านเพิ่มปารมีหื้อมันนั้นขึ้นเนี่ย อันนี้ก็ยังเตศน์ไปแล้วก็ยังบ่ได้ มันยังบ่ได้ครึ่งเลยนะ อีกประมาณอีกสาม เตศน์ไปแล้วส่วนนึ่ง คิดว่าอีกอย่างน้อยก็เป๋นสองส่วนนะ จึงจะจบธรรมผูกนี้ เป๋นธรรมนะ ใบลานปื้นเมือง เปิ้นเขียนไว้จะเป๋นจะใดนี่ครับ เฮาก็เตศน์ไปฟังไปนะ ว่าเนี่ย ก๋านสร้างบารมีของพระพุทธเจ้าตี้จะมาเป๋นพระโปรดโลกในภายภาคหน้าเนี่ยนะ มันเป๋นอย่างใดเฮาก็ก้อย นั้น ฟังไป เรื่องก๋านบำเพ็ญบารมีเนี่ยนะ ก้อยทำไปทีละเล็กละน้อยนะ ภายหลังมันก็คงจะสมตังกำมักกำปรารถนา ถ้ามันบารมีมันนั้นแล้ว มันเต็มแล้ว มันก็ต้องไปแต่พ้นทุกข์ดับทุกข์ วันนี้ก็คิดว่าก็อีกสัก 3 นาทีนะ ก็จะหมด ตะวานี้ก็ได้ไปเนี่ย ไปทุ่งหัวจ๊างเนี่ย เฮาก็บ่ฮู้นะว่าจะไปตี้ไหน แต่มันลูนมาเปิ้นว่าไปทุ่งหัวจ๊าง ไปก็ได้ไปดู ไปดูบ้านดูหยังนะ ดูบ้านเมืองเปิ้นเป๋นอย่างใดเนี่ย ทุ่งหัวจ๊างเนี่ยมันอยู่จังหวัดลำปูน ออกไปตางแม่ขาวก็จะไปตางนั้น 50 กว่ากิโลนะ จะเถิงทุ่งหัวจ๊างนะ แต่เปิ้นก็เป๋นธรรมชาติอยู่ บ้านเปิ้นก็เป๋นธรรมชาติดีนะ มีตุ้งมีนา คนก่ำลังเอาข้าวเกี่ยวข้าวกั๋น อันนี้พอดีตะวานี้ก็ไปนะ ไปวัดบ้านเนี่ย บ้านไร่นะ ตี้ว่าบ้านไร่นะ พอดีก็ไปแล้วละ ไปสันเพลแล้วก็ไปต่อนะ จะไปต่อ มันไปเนี่ย ไปอันดอยอย่างดอยกวาง วัดกวางคำ กลางคืนมาอย่างขึ้นไปดอยปู๊นน่ะ เปิ้นสร้างเป๋นเจดีย์อย่างเนี่ยนะ ก็เป๋นวัด เป๋นวัดวาอารามตี้นั่นอยู่ ไปแล้วก็ไปดูโบสถ์ก๋างน้ำตวยนะ โบสถ์ก๋างน้ำเนี่ยเปิ้นแป๋งไว้ ตะวาก็ไปถ่ายเอามา อันนี้มันก็ได้ไปฮู้ไปหันอย่างต่างๆ นะ ตะวาเนี่ย วันนี้ได้เวลาแล้วก็ขออนุโมทนากับพระครูวิศวัตร และท่านพระครูปริยัติ และท่านผู้ฟังทั้งหลาย ก็ขอให้มีความสุขความเจริญโดยทั่วหน้ากั๋น ขออนุโมทนา